హాయ్ ఫ్రెండ్స్, ఈరోజు వచ్చేసి స్పెషల్ డిష్ అనమాట. అదేంటంటే ఇప్పీ అండ్ మ్యాగీ, ఇవి రెండు మిక్స్ చేసి మనము డిఫరెంట్గా ఈరోజు ఒక డిష్ చేయబోతున్నాము. మామూలుగా అయితే మ్యాగీ అయినా ఇప్పీ అయినా డైరెక్ట్ వాటర్లో వేసేసి తీసేసుకుంటాము. బట్ నేను వెరైటీగా చేస్తున్నాను. ఆనియన్స్, క్యారెట్, బఠానీ, పచ్చిమిర్చి, బీన్స్, ఉల్లిపొర, కొత్తిమీర అన్నీ తీసుకున్నానండి. ఇక్కడ వచ్చేసి అల్లం పేస్ట్, సో చూసినట్టయితే సాల్ట్, మిర్చి పౌడర్, ఇంకొచ్చేసి ధనియా పౌడర్, చిల్లీ సాస్, సోయా సాస్, ఈ 3 తీసుకున్నాను అనమాట. వెనిగర్. సో ఇవన్నీ మిక్స్ చేస్తే ఎలా ఉంటుందో మీకు నేను చూపిస్తాను. ఇంకొకటి వచ్చేసి వాటర్ క్వాంటిటీ కూడా మీకు చూపిస్తాను, ఆయిల్ కూడా చూపిస్తాను. సో వాటర్ తీసుకున్నాను ఒక బౌల్లో, ఒక 3 టేబుల్ స్పూన్స్ ఆయిల్ తీసుకున్నాను. సో ఇవి మనము కట్ చేసేసి ఇంకా అందులో మనకి మసాలా వస్తుంది కదండి, అది సపరేట్ చేసేసుకోవాలి. ఇవి వచ్చేసి బాయిల్ చేయాలి. అది ఓపెన్ చేసి మనం ఒక బౌల్లో తీసుకుందాము. మసాలా వచ్చేసి 2 మిక్స్ చేయడం వల్ల టేస్ట్ చాలా డిఫరెంట్గా యమ్మీగా ఉంటుంది. సో 2 మ్యాగీ మసాలా, ఇప్పీ మసాలా 2 మిక్స్ చేసి అలా తీసేసుకున్నాను. సో ప్రజెంట్ వచ్చేసి ఇంకా మనము అది బాయిల్ చేసుకుందామండి. ఇప్పీ వచ్చేసి సో చూడండి, చాలా అంటే చాలా యమ్మీగా టేస్టీగా ఉంటుందండి. అసలు సింపుల్గా 5 మినిట్స్లో అయిపోతుంది మనకి ఇప్పీ మ్యాగీ అలా చేసుకోవడము. సో చూడండి, నేను ఆల్రెడీ బాండ్ పెట్టేసుకున్నానని గ్యాస్ పైన. సో వాటర్ తీసుకుంటున్నాను. వాటర్ క్వాంటిటీ కూడా మీకు చూపించాను, మీకు తగినంత తీసుకోవాలండి. సో చూసినట్టయితే నేను ఒక బౌల్ నిండా తీసుకున్నాను. వాటర్ వచ్చేసి కడాయిలో వాటర్ బాగా హీట్ అయిపోవాలి. దాన్ని ఒక 2 మినిట్స్ వదిలేసేయాలండి. వాటర్ అలా పెట్టేసి క్లోజ్ చేసేసుకోవాలి. ఇంకా 2 మినిట్స్లో బాగా గరం అయిపోతాయి వాటర్ వచ్చేసి. ఆ గరమైన వాటర్లో మనము నెక్స్ట్ ఈ ఇప్పిని తీసేసుకోవాలి అనమాట. సో చూద్దాము వాటర్ గరమైందా లేదా అనేది. సో చూసినట్టయితే చాలా మరిగిపోతుందండి వాటర్ వచ్చేసి. సో అలా అవ్వగానే వేసామంటే ఒక 2 మినిట్స్లో ఉడికిపోతుంది మ్యాగీ. లేదు నార్మల్ వాటర్లో వేసామంటే చాలా టైం తీసుకుంటుంది. సో చూసినట్టయితే చూడండి, నేను ఆల్రెడీ అందులో వేసేస్తున్నానండి. ఒక్క 5 మినిట్స్ అలా ఉడికించుకుంటే సరిపోతుంది. ఇంకొకటి ఏంటంటే మామూలుగా మ్యాగీ మనము ఇప్పి వచ్చేసి వాటర్లో డైరెక్ట్ అలా వేసేసుకొని తింటాం కదండి. ఇది అలా చేయను, నేను కొంచెం డిఫరెంట్గా చేస్తున్నానండి. మీరు పూర్తిగా వీడియో చూసినట్టయితే మీకు అర్థమైపోతుంది. బ్యాచిలర్స్కి అయినా, లేదు అంటే మమ్మీ డాడీ ఇంట్లో లేకపోయినా, చిల్డ్రన్స్ అయినా, పిల్లలు వంట చేసుకుంటారు కండి 10th క్లాస్ ఎబో అలా ఉన్న వాళ్ళు మామూలుగా ఇప్పి, ఆమ్లెట్ ఇలాంటివి చేసుకుంటుంటారు. సో వాళ్ళంటి వాళ్ళకి బాగా యూజ్ అవుతుంది. మెయిన్ ఏంటంటే మనకు ఒక 5 మినిట్స్లో వంట అంటే అది ఇప్పి లాంటివేనండి. అందులోనూ ఇలాంటివన్నీ యూజ్ చేసామంటే ఇంకా యమ్మీగా టేస్టీగా ఉంటుంది. పిల్లలకి ఈవినింగ్ స్కూల్ నుంచి రాగానే కూడా స్నాక్స్ లాగా చేసి పెట్టేయచ్చండి. పిల్లలు చాలా ఇష్టపడతారు ఇలా చేయడం వల్ల. సో చూసినట్టయితే సగం ఆల్రెడీ ఉడికిందండి, ఇంకొంచెం ఉడకనియాలి. మనము బయట మసాలాలు ఎక్కువ తీసుకోవడం కన్నా ఇలా ఇంట్లో చేసుకోవడం వల్ల ఏంటంటే మీరు చూసినట్టయితే మీకు ఈ పాటికి అర్థమైపోయి ఉండాలి నేను ఏ టైప్లో చేస్తున్నాను అనేది. ఇవన్నీ యూజ్ చేసేది జస్ట్ న్యూడిల్స్కి ఒక్కదానికి అనుకుంటారు, లేదండి ఇది కొంచెం డిఫరెంట్ స్టైల్లో నేను చేసి చూపిస్తున్నాను మీకు. సో చూసినట్టయితే ఉడికిపోయింది. అందులో ఉన్న వాటర్ వచ్చేసి క్వాంటిటీ ఎలా మనము అంటే హోల్స్ ఉన్న గిన్నెలో అలా తీసుకోవాలి దాన్ని, ఉడికిన ఇప్పీని మ్యాగీని వచ్చేసి. సో అప్పుడైతే దాంట్లో ఉన్న వాటర్ అంతా కింద ఒక ప్లేట్ పెట్టేసుకుంటే కిందికి వచ్చేస్తుంది. మీకు నేను చూపిస్తానండి ఇప్పుడు. అందులో ఆల్రెడీ మ్యాగీ పెట్టేసుకున్నాను నేను హోల్స్ ఉన్న గిన్నెలో. దాని కింద ఒక ప్లేట్ పెట్టేశాను. వాటర్ క్వాంటిటీ మొత్తం కిందికి వచ్చేస్తుందండి. సో మీకు చూపిస్తాను చూడండి. నేను అలా కొంచెం అంటే విడివిడిగా చేసుకుంటే అది ఏంటంటే మరి అంటుకుపోయి ఒక ముద్దలాగా అవ్వకుండా విడిగా ఉంటుంది, మనకు తినడానికి కూడా ఈజీగా ఉంటుందన్నమాట. తినాలనిపిస్తుంది. మొత్తం అలా మామూలుగా నీళ్ళల్లో ఉడకబెట్టి తింటాం కదా మ్యాగీ వచ్చేసి, అలానే ఉండకుండా డిఫరెంట్ ఉండదు. సో చూసినట్టయితే అందులో వాటర్ క్వాంటిటీ అంతా కిందికి వచ్చేసిందండి. సో మనకి మంచిగా పొరలుగా అలా ఉండిపోతుంది అనమాట. సో నెక్స్ట్ వచ్చేసి నేను ఆయిల్ తీసేసుకుంటున్నానండి. సో చూడండి, ఆయిల్ కొంచెం గరం అయిన తర్వాత మనం ఏదైతే కట్ చేసి పెట్టుకున్నామో అవన్నీ ఇంగ్రీడియంట్స్ అన్నీ అందులో వేసేయాలండి. నేను చూపిస్తాను, మీరు కంపల్సరీ ట్రై చేయండి. సో చూడండి, సూపర్ టేస్ట్ ఉంటుందండి. సో చూసినట్టయితే బఠానీ, పచ్చిమిర్చి, బీన్స్ అన్నీ నేను అంటే ఎక్కువ గ్యాప్ ఇవ్వట్లేదు, ఎందుకంటే ఆల్రెడీ ఆయిల్లో అన్నీ బాయిల్ అయిపోతాయి కాబట్టి అవి చక్కగా ఉడికిపోతాయండి. ఎందుకంటే మనం ఉన్న క్వాంటిటీకి ఆయిల్ కరెక్ట్గా తీసుకున్నట్టయితే మనం లేట్ చేయవలసిన అన్నీ ఒకసారి వేసుకున్నా సరే ఉడికిపోతుంది. సో నేను జస్ట్ 1 మినిట్ 1 సెకండ్ గ్యాప్లోనే అన్నీ వేసేసుకుంటున్నానండి.
సో చూడండి, ఓన్లీ 1 ఆనియన్, 1 క్యారెట్. ఇది వచ్చేసి మనకి ఉల్లిపొరండి. మామూలుగా ఉల్లిపొరని ఎన్ని రకాలుగా వాడుకోవచ్చు. ఇందులో కూడా సూపర్గా యమ్మీగా ఉంటుందండి, చాలా టేస్ట్ ఉంటుంది. సో చూడండి, అన్నీ ఆల్రెడీ వేసేసుకున్నాను నేను ఆయిల్లో వచ్చేసి. వీటిని బాగా మగ్గనివ్వాలండి. మగ్గిన తర్వాత అందులోనే మ్యాగీ వేసేసుకోవాలి. ఏదైతే మేము ఉడకబెట్టుకొని పక్కకు పెట్టుకున్నాము maggie+yippee అనేది, సో అందులో వేసుకోవాలి. సో ఆల్రెడీ ఉడికిపోయి చక్కగా అయిపోయాయండి, దగ్గరకు వచ్చేసాయి. ఇంకొక 1 మినిట్ అయితే సరిపోతుంది. సో చూడండి, ఆ 1 మినిట్ అయిపోయిందండి. ఇంకేసేసాను నేను మ్యాగీ వచ్చేసి. అంతా రెడీ అయిపోయింది కదా. ఇప్పుడు ఇంకేమేమి వేస్తానో మీరు చూడండి. సో చూసారు కదండి, సోయా సాస్, చిల్లీ సాస్, కొంచెం వెనిగర్ అవన్నీ వేయడం వల్ల ఏంటంటే టేస్ట్ బాగుంటుంది, యమ్మీగా ఉంటుంది. బయట తీసుకున్నామనుకోండి మసాలా ఎక్కువగా తీసుకుంటారు వాళ్ళు. జస్ట్ నేను క్వాంటిటీకి తగ్గట్టుగా ఇంట్లో మనకి ఎక్కువ మసాలా ఉండకుండా చేసుకుంటే టేస్ట్ కూడా చాలా బాగుంటుందండి. మసాలా ఎక్కువ ఉండడం వల్ల టేస్ట్ అంటారు కానీ అట్లా కాదండి. సో చూడండి, నేను చిల్లీ పౌడర్ కూడా చిల్లీ సాస్ తీసుకున్నాను, చిల్లీ పౌడర్ కూడా తీసుకున్నాను. సో చూడండి, సాల్ట్ తీసుకున్నాను. మనము అంటే తీసుకునే ఇంగ్రీడియంట్స్ కొంచెం తీసుకున్న క్వాంటిటీ టేస్ట్ మాత్రం యమ్మీగా ఉంటుందండి. సో ధనియా పౌడర్ వేసుకున్నాను. సో మీరు చూసినట్టయితే బయట వాటితో పోలిస్తే మనకి చాలా బెటర్ అండి. ఇప్పుడు ఆ maggie+yippeeలో ఏదైతే మసాలా వచ్చేసిందో జస్ట్ నేను అది మాత్రమే వాడుతున్నాను. గరం మసాలా ఇలాంటివి అయితే ఏమీ వేయట్లేదండి. అప్పుడు ఏంటంటే ఆ మసాలాలు ఎక్కువ తినడం వల్ల గ్యాస్ ట్రబుల్ వస్తుంది. సో నేను ఉన్న వాటిలోనే అడ్జస్ట్ చేస్తున్నాను. అసలు కొంచెం కూడా ఇది ఉండదండి. మసాలా టేస్ట్గానే ఉంటుంది. మసాలా కూడా హెవీగానే అయితే ఉండదు. సూపర్ ఉంటుందండి టేస్ట్ వచ్చేసి. సో మీరు ట్రై చేయండి. ఇంకా మామూలుగా మ్యాగీ అంటే ఏముంది, ఒక 1 మినిట్లో 2 మినిట్స్లో వండేసుకోవచ్చు అనుకుంటారు. ఆ 1 మినిట్ 2 మినిట్ బదులు ఒక 5 మినిట్స్ కేటాయించినట్టయితే మీరు ఇంత యమ్మీ టేస్టీ maggie+yippee రెండు మిక్స్ చేసుకొని చేసుకోవచ్చండి. సూపర్గా ఉంటుంది. సో మేమైతే ఏంటంటే ఇది నాకు ఖాళీ ఉన్న రోజు లేదా అప్పుడప్పుడు చేసి పెడుతుంటాను పిల్లలకి కానీ ఇంట్లో వాళ్ళకి కానీ. సో ఆల్రెడీ రెడీ అయిపోయింది. మా వాళ్ళు ఏంటంటే కొంచెం ఆనియన్ నింబుతోటి నంచుకొని తింటారనమాట. సో అందు గురించి ఆనియన్ నింబు లేదండి ఇంట్లో, ప్రజెంట్ వచ్చేసి ఆనియన్ వేసేసి లైట్గా కొత్తిమీర కట్ చేసేసి జస్ట్ అలా వేసేసానండి. చాలా టేస్టీగా ఉంటుందండి. అసలు నేను చెప్పనవసరం లేదు, మా వాళ్ళకి ఇస్తాను, మీరే చూస్తారు వాళ్ళ రియాక్షన్ ఎలా ఉంటుంది అని చెప్పి. సో చూడండి, ఎంత బాగుందండి, చూస్తుంటేనే నోరు ఊరిపోతుంది. సో అంటే మీ ఇప్పి మ్యాగీ తినని వాళ్ళు కూడా ఉంటారండో కొందరు. వాళ్ళకి ఫస్ట్ ఆఫ్ ఆల్ తినిపించాలంటే ఇలా ట్రై చేయండి, కంపల్సరీ నచ్చుతుందండి. సో చూడండి, ఎంత చక్కగా ఉందండి, చూస్తుంటేనే నోరు ఊరిపోతుంది, అంత చక్కగా. సో యమ్మీ టేస్టీ డిఫరెంట్ స్టైల్లో చేసినటువంటి యిప్పీ మ్యాగీ అండి. ఎంత టేస్టీగా, కానీ చూస్తుంటేనే ఇదైపోతుందండి, నాకైతే నోరు ఊరిపోతుంది. బట్ నేను ఇంకా బ్రష్ చేయలేదు. సో మా వాళ్ళకి ఇస్తున్నానండి పెట్టేసి. సో చూద్దాం మా హస్బెండ్ ఏం చెప్తారో, తనకి నచ్చిందా లేదంటే ఎలా ఉంది అనేది. సో తనకి నచ్చేసింది అనమాట, చాలా బాగుంది అని చెప్తున్నారు. ఇంకా అలా కొంచెం ఉల్లిపాయ నంచుకొని ఇంకా తింటుంటే ఆ టేస్టే వేరండి. కంపల్సరీ ట్రై చేయండి, మీకైతే చాలా టేస్టీగా యమ్మీగా ఉంటుందండి. నేను చెప్తున్నానని కాదని మీరు ట్రై చేసి చూడండి, చాలా బాగుంటుంది. ఇలాంటి వీడియో చాలా చేస్తామండి, మమ్మల్ని సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ సో మచ్.